తెలుగు న్యూస్ కి స్వాగతం. నేను మీ రామ్ గోపాల్. హైదరాబాద్ లో ఎడతెరిపి లేకుండా కురుస్తున్న వానతో పలు ప్రాంతాలు జలమయమయ్యాయి. కాలనీలు, రోడ్లో నీటి మునిగిపోయాయి. దీంతో ప్రజలు రాకపోకలకు తీవ్ర ఇబ్బందులు ఏర్పడ్డాయి. ముఖ్యంగా అంబర్పేట, కాచిగూడ, గోర్నాక, నల్లకుంట తదితర ప్రాంతాల్లో భారీ వర్షం పడుతుంది. దీంతో అంబర్పేట, మూసి పరివారక ప్రాంతాల్లో డ్రైనేజీలు ఉప్పొంగిపోతున్నాయి. అంబర్పేట పరిధిలోని పటేల్ నగర్, ప్రేమ్ నగర్ ఇళ్లలోకి మురుగునీరు చేరింది. ముసరాంబాగ్ వద్ద వంతెనపై నుంచి నీరు ప్రవేశిస్తుంది. దీంతో ఆ వైపు నుంచి రాకపోకలు అధికారులు నిలిపివేశారు. నాగోల్లో కురుస్తున్న భారీ వర్షానికి అయ్యప్ప నగర్ నీట మునిగిపోయింది. ఆ ప్రాంతంలోని పలు కాలనీలకు నీరు చేరడంతో ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. వర్షం నీరు ఇళ్లలోకి వచ్చి చేరుతుండటంతో పలు కాలనీలు వాసులు సురక్షిత ప్రాంతాలకు చేరుకుంటున్నారు. హైదరాబాద్లో నిన్న ఉదయం కొంత తెరిపించినట్టు కనిపించినా వాన సాయంత్రం మళ్లీ మొదలైంది. అప్పటి నుంచి ఏకదాటిగా కురుస్తూనే ఉంది. ప్రధాన రహదారులపై కూడా నీరు చేరడంతో ట్రాఫిక్ సమస్య తలెత్తుతుంది. చూస్తూనే ఉండండి తెలుగు న్యూస్.